హాయ్ అందరికీ. ఈరోజు మా గార్డెన్‌లో ఒక చిన్న అందమైన హనీబీ కనిపించింది. చూడండి, ఈ హనీబీ వచ్చి ఆనియన్ ఫ్లవర్స్ మీద వాలింది. నిజానికి ఇలాంటి చిన్న చిన్న విషయాలు చూడటమే చాలా అందంగా ఉంటాయి. ఈ తేనెటీగలు కేవలం తేనె మాత్రమే తయారు చేయవు. మొక్కలకు పాలినేషన్ చేయడంలో కూడా చాలా ముఖ్యమైన పాత్ర పోషిస్తాయి. అందుకే మన గార్డెన్‌లో పూలు, పండ్లు, కూరగాయలు బాగా పెరగడానికి ఇవి కూడా ఒక కారణం. చూడండి, ఎంత ప్రశాంతంగా తన పని తాను చేసుకుంటుందో. ప్రకృతిలో ఉన్న ఈ చిన్న జీవులు మనకు చాలా విషయాలు నేర్పిస్తాయి. ఇలాంటి చిన్న చిన్న ప్రకృతి అందాలు చూడటం చాలా బాగుంటుంది కదా. మీ గార్డెన్‌లో కూడా ఇలా హనీ బీస్ వస్తుంటాయా? కామెంట్స్‌లో చెప్పండి.